오늘 새벽 제주 금악에는 101mm, 어리목에는 97.5mm로 북부 중산간과 서부 지역을 중심으로 짧은 시간 대비 많은 비가 내리면서 호우특보가 내려졌었는데요. 현재는 모두 해제된 상태지만 산지에는 호우경보가 내려져 있습니다. 동풍의 영향으로 내일까지 산지와 동부 지역을 중심으로 천둥, 번개를 동반한 비가 내리는 곳이 있겠습니다. 예상 강수량은 제주 전역에 5에서 60mm, 많은 곳은 100mm 이상으로 시간당 20mm 이상의 매우 강한 비가 집중되는 곳도 있겠습니다. 안전사고에 각별히 유의하시기 바랍니다. 오전부터 바람도 강하게 불겠는데요. 제주 전역에 순간풍속 초속 20m 이상, 산지에는 초속 25m 이상으로 강풍특보가 발표될 가능성이 있겠습니다. 비가 내리지만 여전히 폭염특보는 발효 중으로 낮 최고 체감 온도가 31도 내외로 후텁지근하겠고요. 제주 북부 지역은 지난달 15일 이후 오늘까지 44일 연속으로 열대야가 나타나면서 최장 열대야인 2013년에 기록한 같아져 기상관측 이래 최장 열대야 1위를 기록할 것으로 보입니다. 자세한 지역별 기온 살펴보시면 현재 기온 고산 2도, 25도, 그 밖의 지역은 28도로 출발해 낮 기온 고산 30도, 제주 대부분 지역이 31도가 예상됩니다. 현재 제주도 남쪽 바깥 먼바다와 동부 앞바다에는 풍랑주의보가 발효 중으로 강풍과 함께 물결이 2에서 5m로 매우 높게 일겠고요. 그 밖의 해상에도 풍랑특보가 발표될 가능성이 높습니다. 당분간 제주도 해상에는 천둥, 번개가 치는 곳이 있겠고요. 해안가에는 높은 너울도 예상되니까요. 해상 안전사고에 각별히 유의하시기 바랍니다. 공항 날씨입니다. 현재 제주공항에는 급변풍특보가 발효 중입니다. 오늘 제주는 강풍으로 인해 항공기 지연 가능성이 있으니까요. 사전에 운항 정보를 확인하시기 바랍니다. 비는 내일 낮이면 대부분 그칠 것으로 보이고요. 비가 내리면서 가시거리가 짧고 도로가 미끄럽겠습니다. 출근길 교통안전에 유의하시기 바랍니다. 날씨였습니다.